รวมทั้งเบิดในคำว่าการทำบุญเนาะ ทาน ศีล เนกขัมมะ คือการภาวนา และเนกขัมมะ ปัญญา คือความรอบรู้ต่างๆ นั่นแหละ ทั้งเบิดนั่นแหละ วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ถึงที่สุดคืออุเบกขาเด้ เบิดทุกอย่างรวมแล้วสู่อุเบกขาเท่านั้นเด้ จั่งว่าทำความเข้าใจดีๆ ทานทั้งเบิดก็เพื่อสิปล่อยวางนั่นแหละ อุเบกขาคือเก่า ศีลก็เป็นไปเพื่ออุเบกขา เนกขัมมะคือการภาวนาก็เป็นไปเพื่ออุเบกขา วิริยะ ขันติก็เป็นไปเพื่ออุเบกขา สัจจะก็เพื่อสิให้รู้ความจริงในอริยสัจ ก็เพื่อให้เป็นไปเพื่ออุเบกขาคือเก่า เมตตาคือความปรารถนาและหวังดี รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น ก็เป็นไปเพื่ออุเบกขาคือเก่านั่นแหละ มันเป็นหยังคือว่ารักผู้อื่นเสมอตน รักตนเสมอผู้อื่น เพื่อบ่ให้มันฆ่ากัน ให้เห็นคุณค่าของคนคือกัน ของทั้งคนทั้งสัตว์นั่นแหละ เป็นค่าเสมอกัน ให้เห็นดุจดังว่าเป็นแขนขาอวัยวะเดียวกัน ความรักของทางโลกคือปรารถนาการครอง การครอบครองไว้สนองตัณหาเจ้าของ แต่ว่าความรักทางธรรมสิเอิ้นว่ารักก็บ่ได้ ต้องเอิ้นว่าเมตตา คือมันมีความบริสุทธิ์ โดยมีความหวังดีกับผู้อื่น ที่ไม่ปรารถนาการครอบครอง เนี่ย มันต่างกันเด้ หวังดีโดยทางธรรมคือ มันบ่มีอามิสสินจ้าง มันบ่มีความอยากได้นั่นอยากได้นี่คืนเขา คือบ่ต้องการสิ่งตอบแทนนั่นเอง ถ้าทุกคนเปลี่ยนจากคำว่ารักทางโลก ลองใส่ใจคือกันกับผัวกับเมีย แพงฮักกันคือใหม่ๆ นี่ เอา เราฮักผู้อื่นแบบทั้งคนและสัตว์ แบบความปรารถนาและหวังดีนี่ คนบ่ฆ่ากันดอก ผู้ใดผู้ใดก็ปรารถนาและหวังดี แต่ทางโลกมันสิปรารถนาการครอบครองเด้ ของกู นั่นแหละ ไปจั่งซั้น กันในคำว่าบารมี 10 อย่างอะ แปลว่ากำลังใจทั้งเบิดที่เฮาสร้างสั่งสม บ่ว่ากำลังโดยทาน กำลังโดยศีล กำลังโดยเนกขัมมะ คือการภาวนา กำลังของปัญญา ขันติ กำลังของวิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา ลงจุดเดียว ลงจุดเดียวคืออุเบกขานั่นเอง วันนี้ แม่นศีล แม่นสมาธิ แม่นปัญญา ก็ลงอุเบกขาคือเก่าเด้ ศีล สมาธิ ปัญญา ปัญญาเมื่อมันรอบรู้แล้ว รอบรู้โดยทางใด รอบรู้โดยทุกข์ สมุทัย นิโรธ มรรค ก็เพื่อจะให้เห็นความจริง โดยแม้ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ ตายเป็นทุกข์นี่นะ ก็เพื่อจะให้มันลงไปอุเบกขานั่นแหละ เพื่อมันปล่อยวางในความยึดมั่นถือมั่น ในความมีความเป็น ปล่อยวาง ก็นั่นแหละ ก็อุเบกขาอันเดียวกันอีก นั่นแหละ ลงทั้งเบิดแบบนี้ แม่นเฮามาตัดปฏิบัติ แม่นกรรมฐานทั้ง 40 อย่าง ปฏิบัติได้อันใดหนึ่งก็ไปลงอุเบกขาคือเก่าน่ะ สู่อัปปนาสมาธิคือเก่า สิฌานหยังก็ซ่างไปลงอุเบกขาเบิดอีก จั่งว่า ถ้าเฮาได้เห็นความสงบอันสูงสุด อันปราศจากทุกสิ่งทุกอย่างเลย มันตั้งมั่น มันดับ มันถึงความว่าง หาประมาณบ่ได้ และอุเบกขาตัวนั้น บุคคลที่เข้าไปถึงแล้วจั่งเข้าใจได้ดอก เข้าไปถึงแล้วเข้าใจ เมื่อบัดนี้เฮาสิเอาตัวนั้นแหละ มาร่วมกันกับ เฮาสิเฮ็ดจั่งใด เฮาสิเฮ็ดอารมณ์แบบนั้นได้ ทั้งๆ ที่เฮามืนตาอยู่ กินข้าวกินน้ำ หรือทำการทำงานอยู่ ใช้ชีวิตโดยปกติ เฮ็ดจั่งใด เฮาสิเอาอารมณ์ความรู้สึกนั้น ที่จริงมันบ่มีความรู้สึกดอก แต่ว่าเว้าให้เข้าใจซื่อๆ ว่า มาใช้ร่วมกันกับขณะที่เฮามีชีวิตอยู่โดยปกตินี่ได้นะ ถ้ามันเฮ็ดได้ก็จบละ ภพชาติบ่มีอีก บ่มีหม่องไป บ่มีหม่องมา เพราะว่าเฮาบ่มีอารมณ์ บ่มีอารมณ์ บ่มีความรู้สึกในความพอใจหรือบ่พอใจจักอย่าง บ่มีเลย นี่แหละ เพิ่นอยู่แบบนั้น ผู้เพิ่นสิ้นไปแล้ว หมายถึงสิ้นกิเลส สิ้นตัณหา สิ้นอุปาทาน สิ้นไปแล้ว เพิ่นสิอยู่แบบนั้น ถ้าสิเปรียบเทียบอันหนึ่ง อาจจะพอมองเห็นมั่ง ในคำว่าอุเบกขา คนเฮา เวลาเฮาขี่รถไปนี่ เฮาเห็นเสาไฟฟ้า เห็นสายไฟฟ้า เห็นต้นไม้ต้นนั้นต้นนี้ เฮาเห็นอยู่ แต่ว่าเฮาบ่คิด มีความรู้สึกทั้งที่พอใจกับมันหรือบ่พอใจกับมันเด้ ในสายไฟ เสาไฟ ในต้นไม้ต่างๆ ที่เฮาขี่รถผ่านไป นี่คือพยายามที่ให้ทุกคนเกิดความเข้าใจซะก่อนทีแรกนะ เกิดความเข้าใจว่ามันเป็นแบบนี้เนาะ เนี่ย เป็นแบบนี้เนาะ หมายถึงอารมณ์ของพระอรหันต์ซะไป พระอรหันต์บ่มีอารมณ์ดอก แต่ว่าเว้าเทียบให้เข้าใจซื่อๆ คือเฮาขี่รถไปผ่านกกไม้ ผ่านสายไฟ เสาไฟ แต่ว่าเฮาบ่คิดถึงมันเลยเด้ แต่ว่าเฮาเห็นอยู่นี่นะ นี่แหละจั่งว่าอุเบกขาหรือว่าง ทั้งๆ ที่มีอยู่ ทั้งๆ ที่เห็นอยู่ บัดนี้เฮาสิเอาอารมณ์นั้น ความรู้สึกนั้น เข้ามาอุเบกขาทั้งๆ ที่มีอยู่ เห็นอยู่ กับบุคคลที่รู้จัก บุคคลที่เคยรัก บุคคลที่เคยเกลียด สัตว์ที่เคยรัก สัตว์ที่เคยเกลียด สมบัติที่เคยมี สมบัติที่เคยหายไป เนี่ย เฮ็ดจั่งใดเฮาสิวางตัวนี้ได้ นี่ เพื่อให้ถึงจุดนี้นะ ผู้ใดถึงจุดนี้ได้แล้วก็ยากที่สิอธิบายได้นะ ในคำว่าว่าง และนิพพานแปลว่าจั่งซั้นแหละ นิพพานแปลว่าจั่งซั้นแหละ แปลว่าว่างอย่างยิ่ง ว่างจากสิ่งที่มีอยู่ เอา พ่อแม่มีอยู่นี่ ก็ฮู้อยู่ว่าเป็นพ่อแม่เด้ล่ะ แต่ว่ามันบ่มีความอาลัยอิหยังกันอีกแล้ว ยังแต่สมมุติอันหนึ่งที่ปฏิบัติต่อกันซื่อๆ เด้ นี่แหละจั่งว่าให้ทุกคนพยายามให้มันถึงจุดนี้ จึงต้องมีความเพียร มีฉันทะ วิริยะ จิตตะ และวิมังสา เอาใจใส่เจ้าของเองเด้ ทุกคนคิดให้มันออกเด้ ตอนที่เฮาขี่รถไปตามถนนนี่ สายไฟ เสาไฟ เฮาก็เห็นอยู่เด้ แต่ว่าเฮาคือบ่คิดกับมัน คิดออกบ่ยายนวล เจ้าคิดซังสายไฟอยู่บ่ ฮักมันอยู่บ่ สายไฟก็เลย บ่เด้เนาะ จั่งซั้นแหล้ว แม่นคิดไปถึงในขณะนี้ ก็บ่ฮักบ่ซังมันเด้ นั่นแหละ เฮ็ดจั่งใดเฮาสิเป็นจั่งซั้นได้แหม บ่มีความรู้สึกอิหยังเลย ในความพอใจและบ่พอใจนะ บ่มีความรู้สึกอิหยังเลย แต่ว่าเห็นอยู่นี่นะ เห็นอยู่ รู้อยู่ ได้กลิ่นอยู่นี่นะ อิหยังก็ตาม เฮ็ดจั่งใดเฮาสิถึงหม่องนี้ได้นี่นะ นี่คือจุดหมาย นั่นแหละ นิพพานมันเป็นจั่งซั้นแหละ มันบ่เป็นสถานที่ดอก มันบ่เป็นวิมานดอก มันบ่ได้บักใหญ่องค์โทง หรือว่าไปเห็นพุทธเจ้าใหญ่กว่า แล้วพระสงฆ์สาวกน้อยลงมา น้อยลงมา บ่แม่นแบบนั้นเด้ บ่แม่น นิพพานนั่นน่ะ คือเฮาดับความรู้สึกในความรู้สึกกับ ดับความรู้สึกทั้งเบิดกับทุกสิ่งทุกอย่างที่ตา หู จมูก ลิ้น กายเฮาไปสัมผัสสัมพันธ์แล้ว เฮาเข้าสู่ความว่างคือใจ เข้าสู่ความว่าง ทั้งๆ ที่มันเห็นอยู่ มีอยู่นี่ ตา หู จมูก ลิ้น กาย สัมผัสกระทบได้เบิดทุกอย่าง แต่ว่าบ่เข้าไปมีความรู้สึกในความพอใจจักสิ่งจักอย่าง บาดนี้ จากคนที่เฮาฮู้จัก คือพ่อแม่ยังมีอยู่นี่นะ ลูกเต้าเหล่าหลานก็ยังมีอยู่นี่นะ สมบัติพัสถานก็ยังมีอยู่นี่นะ แต่ว่าเฮ็ดจั่งใดเฮาสิบ่เกิดความรู้สึกที่พอใจกับมัน หรือบ่พอใจกับมัน มันขนาดนั้นล่ะ นั่นล่ะ เป็นจั่งซั้นแหละ อันนิพพานเป็นจั่งซั้นแหละ คิดเบิ่งเด้อ แม่นเฮาคิดถึงสายไฟที่เฮาผ่านมาเดี๋ยวนี้ก็ได้ บ่มีความรู้สึกในความซังมันเด้ แล้วก็หรือว่าฮักมันก็บ่มีเนาะ นี่ล่ะ เฮาสิมาดับความพอใจตัวเดียวเนี่ย ดับราคะ ราคะแปลว่ายินดีพอใจ ราคะพอใจทางตา พอใจทางหู พอใจทางจมูก ทางลิ้น และพอใจทางกาย เฮ็ดจั่งใดเฮาสิดับตัวนี้ได้ เฮาสิหยุดตัวนี้ได้ นั่นแหละ เฮาจึงมีการฝึกไง มันจึงมีการฝึกหลายๆ อันหลายๆ อย่างนั่นแหละ เพื่อสิเอาความรู้สึกตอนที่มันอัปปนาสมาธิน่ะ อุเบกขา ในขณะนั้น มันบริสุทธิ์ ว่าง ว่างอย่างยิ่ง มันบริสุทธิ์ จิตมันบริสุทธิ์ ก็บริสุทธิ์คือบ่คิดหยังแหละในตอนนั้น ถือว่าเจโตวิมุตติก็บ่ผิด เฮาเว้าออกมาจากที่เฮาเป็นเองครับ มันบ่ฮู้จักว่าสิอธิบายว่าจั่งใด จั่งว่าหาคำเทียบ แล้วเฮ็ดจั่งใดเฮาทั้งๆ ที่บ่ต้องไปเข้าสู่อัปปนาสมาธิ บ่ต้องเข้าไปฌานหยังเลย บ่ต้องมีอิหยังเลยในฌงฌานนี่ บ่มีแล้วนี่ สมมุติว่าบ่นี่มีแล้ว เฮ็ดจั่งใดเฮาสิว่างจากสิ่งที่เฮาเห็นอยู่ ได้ยินอยู่ ได้ฟังอยู่ ได้คลุกคลีอยู่นั่นเอง จั่งว่าเปรียบเทียบให้คนเข้าใจในความรู้สึกนั่น ที่จริงบ่มีความรู้สึกเด้อ ในสิ่งที่เฮาเห็นคือสายไฟ เสาไฟนี่แหม ต้นไม้ต่างๆ ที่เฮาขี่รถผ่านปึ๊ดๆๆๆ ไปนี่ เฮาก็บ่ได้คิดกับมันเด้ แต่ว่าคือฮู้อยู่ว่ามีต้นไม้เนาะ คือฮู้อยู่เด้ว่าเป็นต้นกุง เป็นต้นแดง เป็นต้นยูคา เป็นต้นสำสา จั่งซี้นะ เป็นสายไฟ สูงตัวแรงต่ำ จนสายไฟห้อยมุยุมะยะจั่งซี้ เฮามันก็ฮู้อยู่เด้ แต่ว่ามันคือบ่มีความรู้สึกอิหยังกับมันนะ นี่แหละจุดสูงสุดมันอยู่หม่องนี้แหละ คือมันบ่มีหยังเลย บ่มีหยังเลย เจ้าเคยเฮ็ดได้อยู่เมื่อกี้ ไอ้อันเท่าใดมื้อแล้วล่ะเนาะ แต่ว่าเฮ็ดจั่งใดสิอยู่เห็นกันม่องๆ อยู่นี่ได้ โดยบ่มีความรู้สึกอิหยังกับไผได้นี่นะเนาะ เนี่ยเห็นกันม่องๆ อยู่เดี๋ยวนี้แหละ แต่ว่าบ่มีความรู้สึกอิหยังได้เลย เนี่ย นั่นแหละที่สุดของธรรม คือบ่มีธรรม บ่มีธรรม เข้าใจบ่ล่ะ ที่สุดของธรรมคือบ่มีธรรม บ่มีผิด บ่มีถูกอิหยังแล้ว เป็นจั่งซั้น เนี่ยคือจุดที่เฮาต้องการ เมื่อถึงแล้วมันบ่ต้องการ จักว่าล่ะ แม้นิพพานมันก็บ่อยากไปเด้ จักมันเป็นจั่งใดนิพพานเนาะ นั่นล่ะ ถ้ามันหม่องนี้แล้วมันบ่จักคำอธิบายดอก เพียงแต่ว่าเฮ็ดจั่งใดสิเอาสิ่งเหล่านี้มาขยายความให้ทุกคนเข้าใจได้ แล้วฝึกไป จึงมีการปฏิบัติอย่างว่านั่นแหละ บัดนี้พูดถึงเรื่องสมาธิ เฮาก็เว้าอยู่ตลอด เรื่องขณิกะสมาธิ อุปจาระ หรืออัปปนาสมาธิ เฮาก็เว้าอยู่ตลอด เฮาจึงมีการฝึกขณิกะ ในขณะนั้นเฮาเริ่มตั้งใจ คำว่าตั้งใจนั่นแหละ มันมีความสงบในวูบเดียวนั่นแหละ จับลมหายใจพุทโธเข้า ในวูบเดียวนั่นแหละ ต่อจากนั้นก็เริ่มมีความ เมื่อมีความสงสัยแล้ว นั่นแหละมันคิด คิดหาเหตุผลมัน สงสัย สงสัยในอาการต่างๆ ที่มันเกิดขึ้นทางร่างกาย มีร่างกายโยก มีร่างกายสั่น มีร่างกายอิ่ม มีร่างกายปลื้ม มีน้ำตาไหลออกมา มีจุกอยู่ฮูคอ มีขนลุก ขนคิงลุก ขนหัวลุก หยังต่างๆ นานา เป็นหยังมันจั่งมีแนวนี้ เพื่อสิให้สัมผัสแล้ว เพื่อสิปล่อยวาง เพื่อสิให้มันฮู้จักแนวหมู่นี้ เพื่อให้มันฮู้จัก เมื่อทำให้บ่อย ทำให้มาก ทำให้ชิน มันชินแล้วมันก็ค่อยบ่สนใจเอง บ่สนใจในอาการนี้ ต่อมาก็เริ่มอุปจาระขึ้นมาอีกอันหนึ่งก็ การเห็นต่างๆ นานาสารพัดจากนิมิตนั่นเอง การเห็นสิ่งต่างๆ นั่นแหละ เลยเอิ้นว่านิมิต เห็นแสงสว่างก็นิมิต เห็นแสงสว่างวาบมา วาบมา ทั้งมืนตาและหลับตา นี่พูดถึงผู้ทรงฌานโดยมืนตา หรือหลับตาก็เว้ารวมๆ เว้ารวมๆ ทั้งมืนตาทั้งหลับตานั่นแหละ ต่างๆ นานา เฮาเห็นดูเข้าดูเข้า เฮาก็เกิดความเคยชิน เมื่อเกิดความเคยชินแล้วเฮาก็บ่สนใจ เมื่อบ่สนใจแล้วมันก็ค่อยไหลเข้าสู่ความอัปปนาสมาธินั่นแหละ ไหลเข้าสู่ความว่างเอง สิ่งทั้งหลายเหล่านี้เป็นเครื่องกังวล เป็นนิวรณ์ ถ้าเฮาดูเข้า ชินเข้า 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 มันสิค่อยถิ่มไป ถิ่มไป ถิ่มไปเรื่อยๆ หรอก ก็สิยังอันหนึ่งคือความย้านตายนั่นแหละ ใจสิขาด อึอะ อึอะ อยู่ในหั่นแหละ อึอะ ถ้ามันออกล่ะ ออกจากความตั้งมั่นในจุดนั้นแล้วนะ จึงมีการฝึกไปเรื่อยๆ มันจึงมีเครื่องทดสอบทดลองต่างๆ นานา ทดสอบทดลอง เพื่อให้เฮาเห็นความจริงโดยความไม่เที่ยงก็แม่น ความไม่เที่ยงของปีติก็เกิดขึ้นไปละอันละอย่างเนาะ ความไม่เที่ยงของนิมิตก็เกิดขึ้นละอันละอย่างคือกัน ในสิ่งที่เฮาเห็นนั่นแหละ บ่แม่นว่าสิเห็นแต่อันเดียว บางคนไปเห็นแค่แสงสว่างก็อยากให้เห็นแสงสว่างหั่นนะ มันสิไปมีหยังภาษาแสงอันนั้น เนี่ย วางใจออกมา เฮ็ดจั่งใดบัดนี้ แค่เห็น เห็นหยังก็ซ่าง คือเฮาผ่านอาการปีติทางร่างกายได้ คือเฮาผ่านอาการโยกอาการสั่นได้นั่นแหละ อ้าว พิสูจน์จั่งซี้ ผู้ใดโยกหน้าโยกหลังสั่น โยกหน้าโยกหลัง โยกซ้ายโยกขวาก็แล้วแต่ มืนตาเบิ่งโลด เพื่อเป็นการพิสูจน์ให้มันคลายหายสงสัย โอ้ มันสั่นอีหลี โอ้ มันโยกอีหลีเนาะ แค่นั้น พอ ให้รู้แล้ว นี่รู้แล้วถิ่ม เห็นบ่ล่ะ พอแต่รู้แล้วมันถิ่มเองดอก เนี่ย รู้แล้วถิ่ม แต่ละคน สั่น มือสั่นขึ้นจั่งซี้ก็มี มืนตาเบิ่งโลด รู้แล้วถิ่มคือกัน เห็นแล้ว โอ้ สั่นอีหลี แค่นั้นเอง ต่อมาก็คือประเภทนั่งหลับตาจั่งซี้ ก็สิมีแสงทางในเฮานั่นแหละ แสงสว่างจ้ามาหลายสี แล้วแต่ไผแต่เรา อันนั้น สีก็ตาม บัดนี้เห็นเป็น บ่ว่าถ้าเห็น ได้ยินเสียงเว้าซื่อๆ แต่ว่าบ่เห็นโตก็มี ได้กลิ่นเหม็นก็มี หอมก็มี เนี่ย ถ้าเฮารู้แล้วก็ว่าง ว่าง ว่างไป ว่างคือเฮามืนตาเบิ่งอันอาการโยก อาการสั่นทางร่างกายนั่นแหละ ว่างแบบนั้นแหละ มันก็แค่เห็นไป เนี่ย ก็ถ้าเฮาว่าแค่เห็นเนาะ นี่คือมันรู้อะ รู้แล้วมันก็ถิ่มของมันเอง อย่าไปปรุงแต่งต่อในสิ่งที่เฮาเห็นเด้ ถ้าปรุงแต่งต่อมันสิข้ามความสงสัยเหล่านี้บ่ได้ มันสิปรุงแต่งต่อว่าเป็นญาติบ่นอ เป็นผีมาเอาบุญบ่ อันนั้นอันนี้บ่ เนี่ย ไหลไปเรื่อย ถูกหลอกละ บ่เข้าจุดนั้นละ เฮาจึงมีการปฏิบัติเพื่อให้มันถึงอัปปนาสมาธินั่นแหละ เพื่อสิเอาอารมณ์นั้น ความรู้สึกนั้น มาใส่ความรู้สึกในขณะที่พวกเฮามืนตาเบิ่งกันดีๆ อยู่นี่แหละ กินข้าวกินน้ำอยู่ดีๆ นี่แหละ นี่แหละ เพื่อสิถิ่มความรู้สึกในความพอใจตัวเดียว ประเภทนั่ง เป็นหยังจั่งให้มีการทรงฌาน ทั้งที่มืนตานี่แหละ ให้เอาอาการปีติจุดใดจุดหนึ่งอะ ไปไว้หม่องใดหม่องหนึ่งที่เจ้าของถนัดนี่แหละ บ่แม่นว่าสิอยู่เฉพาะจุดกลางหน้าผากอย่างเดียวเด้ บางคนที่เกิดขึ้นเต็มหัวหยาบหยาบจนไกล มันเต็มอยู่จั่งซั้นแหละ เพื่อหยัง เพื่อสิประคองจิตบ่ให้มีความคิดออกไปทางอื่น ให้มันอยู่ในอาการนี้ ให้มันอยู่ในกายอันนี้ มันก็สติปัฏฐานนั่นแหละ ดีๆ นี่แหละ บ่เว้าซื่อมันซื่อๆ มันสิพากันติดตำราและอาจารย์เกินไป เรียกว่าสติปัฏฐานสี่ กายเวทนาจิตธรรมเนี่ยนะ มันฮู้จักแท้แล้วบ่ สติปัฏฐานสี่แท้นะ มันสิเอาแต่ตัวหนังสือมาเว้ากัน สิเอาตำราและอาจารย์มาเถียงกันโพด ให้มันอยู่ในอาการปีติหม่องใดหม่องหนึ่ง อาการขนลุกอยู่ก็อยู่ได้ก็เป็น ขนลุกทั่วหัวก็เป็น เฉพาะหนังหัวเฮานี่ก็เป็น ลงไปในกลางสมองก็เป็น เนี่ย นิ่ม นิ่มๆ นิ่มๆ เบาๆ ในหั่นแหละ ระหว่างกลางอกนี่ก็เป็น มันรู้อยู่ในขันธ์ ว่าอยู่ รู้อยู่ในกายอันนี้ ผู้ใดอยู่ในกายได้ก็อยู่ในกาย อยู่จั่งซี้แหละ นี่แหละ คำว่ารู้มันสิรู้อยู่ในนี่แหละ แม่นอีหยังมาสัมผัสสัมพันธ์ มันก็รู้แล้ว มันก็บ่นำเข้ามาคิด เนี่ย คือเป็นตัวดักความคิดไว้นะ เอาตัวนี้มาเป็นตัวดักความคิดไว้อีกอันหนึ่ง ผู้อยู่ในหน้าผากก็อยู่ไป ผู้อยู่ในระหว่างท้องก็อยู่ไป สำหรับคนที่ถามว่าสิเฮ็ดจั่งใดต่อไป บ่ต้องเฮ็ดหยัง แค่รู้แล้วถิ่ม แค่รู้แล้วเห็น แค่เห็นแล้วปล่อย แค่ได้ยินได้ปล่อย แค่ได้ดมกลิ่นแล้วปล่อย ปล่อยไป ปล่อยไป คำว่าแค่รู้นี่นะ แค่รู้นี่นะ แค่เห็น แค่ได้ยิน แค่ได้กลิ่น แค่ได้เสียง นั่นแหละ ต่างๆ นานานี่ ให้เฮ็ด บ่ต้องไปเฮ็ดหยังมันอีก บ่ต้องเอาเข้า บ่ต้องเอาออก รู้มันอยู่จั่งซั้นซื่อๆ โดยบ่ต้องคิดอิหยังอีก มันรู้หน้า อย่างเช่น อธิบายเปรียบเทียบว่า เฮาเคยขี่รถไปตามถนนหนทางนี่ เฮาเห็นกกไม้น่ะ กกสำสาเฮาก็รู้ กกแดงเฮาก็รู้ ต้นยูคาเฮาก็รู้ ต้นสักเฮาก็รู้ เสาไฟ สายไฟ แรงสูงแรงต่ำเฮาก็รู้ แต่ว่าเฮาบ่คิดกับมันนี่แหม เนี่ย เรียกว่าเฮาจึงมีตัวจับดัก จับหรือกับดัก ดักความคิดบ่ให้มันคิดปรุงแต่งในความพอใจกับบ่พอใจในสิ่งที่เห็นนั่นเอง จึงมีการทรงฌานหรือจับจุดอุณาโลมนี่แหละ เพื่อตัวนี้สิเป็นตัวดักไว้ ย้านหยัง ย้านอาการปีติหาย ก็เลยมาซึม หรือว่าแช่อยู่อย่างนั้นนั่นเอง ซึมหรือแช่เอาไว้อย่างนั้น นี่สัมปชัญญะนี่คือเป็นผู้อยู่ในกายเฮานั่นเองนั่นแหละ รู้สึกตัวอยู่นี่ รู้สึกตัวอยู่ในอาการปีติอันเกิดขึ้นนี่เอง เพื่อหยัง เพื่อสิประคองความคิดบ่ให้มันคิดออกไปในสิ่งที่ตา หู จมูก ลิ้น กายเข้าไปสัมผัสสัมพันธ์ เข้าไปเห็น เข้าไปได้ยิน เข้าไปได้กลิ่น บ่ให้มันออกไป จึงมีเครื่องคำบริกรรมภาวนาไว้นั่นแหละ มีพุทโธ พุทโธ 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 ไผสิเอาคำใดก็ได้ทั้งเบิด ไผสิสวดมนต์ยาวมนต์สั้นได้เบิด สิธรรมจักรก็ได้ มหาสมัยสูตรก็ได้ อักขรวัตตาสูตรก็ได้ สิสวดปาฏิโมกข์พุ้นก็ได้ ได้ทั้งเบิด สิพุทโธก็ได้ สิหยังก็แล้วแต่ เพื่อสิประคองความคิด บ่ให้มันคิดออกไปในทางอกุศลนั่นเอง ให้มันคิดแต่อยู่ในสิ่งที่เป็นกุศล และก็สัมปชัญญะคือความรู้สึกตัว อันนิ่มๆ นวลๆ นี่แหละ อันอุณาโลมนี่แหละ หรือผู้ใดเกิดขึ้นหม่องใดก็ซ่างได้ทั้งนั้น ความคิดของเฮาเพื่อให้มันเคยชิน เฮาจึงชินในคำเดียวนี่แหละ เอายกตัวอย่างว่าพุทโธนั่นเอง หรือพุทธมัตถุพุทธนังก็ว่าไป ผู้อยู่ในพุทโธก็พุทโธไป บ่ให้มันไปคิดในสิ่งที่ตา หู จมูก ลิ้น ต่างๆ ไปกระทบ กินข้าวโดยบ่ต้องคิดได้อยู่บ่ ว่าแซ่บ ว่าหวาน ว่านัวนั่นน่ะ กินของหวานกับบักพริกได้แล้วบ่ ยายนวลจันทร์เจ้า กินบ่ได้ นั่นแหละ ไว้จั่งซั้นแหล้ว มันยังแซ่บยังนัวอยู่ มันยังมีรสชาติอยู่เนาะ ราคะทางรส จักว่า นั่นแหละ ยังมีความพอใจในราคะทางนั้นอยู่นะ ราคะกับความยินดีพอใจนั่นแหละ ยังพอใจนะ โอ้ย เค็มแท้สู เอาน้ำปลามาแหน่นะ แต่ว่ากินข้าวกับบักพริก กินของหวานกับบักพริกก็ว่าผีบ้าเนาะ ข้อยก็กินซุมื้อเด้ล่ะ แสดงว่าบ้าที่สุดเลยเนาะ คือฮากหมานี่เด้ เวลาคนเขาจะได้บาดล่ะ พวกเจ้ากินอยู่บ่แม่นบ่ ข้าวฮากหมา ก็จั่งซั้นแหละ ก็จั่งซั้นเด้ล่ะ มันก็ฮู้เด้ว่ารสชาติมันเป็นจั่งใด แต่ว่าบ่คิดกับมันไง ถิ่มรสแล้ว จักว่ารสแห่งอาหารนี่ เฮาถิ่มแล้ว พิจารณาอาหาร มันก็เป็นสักว่าธาตุ ซึ่งอาศัยธาตุ หมายถึงกายนี่เป็นธาตุอันหนึ่ง ก็ต้องอาศัยธาตุ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ก็อาศัยธาตุคือกันแน่ ก็มันบ่เป็นของเฮา ร่างกายอันนี้สุดยื้อยั้ง เฮ็ดจั่งใดก็ซ่าง เฮาเฮ็ดจั่งใดก็ซ่างในร่างกายนี่ มันบ่เที่ยงแท้แน่นอน เอา ผู้ใดสิบังคับมันได้ ในสุดท้ายแล้ว มันสุดรั้งเอาไว้นี่ เพื่อจะให้อยู่ในความเที่ยง ในความ 20 ปี บ่มีทาง อันใดมันรั้งบ่ได้ต้องปล่อยมันเด้เนาะ แม่นบ่ล่ะ คือเจ้าเฒ่านั่นแหล้ว เจ้าเอาหยังไปรั้ง บ่มีเนาะ แต่ว่าบ่ยอมรับดี ใจมันบ่ยอมรับ แยงแว่นยามใด โอ้ย นั่นใคร เขาว่าเด้ แยงแว่นเขา โอ้ย พุ้นไปคิดถึงภาพอดีตพุ้นเนาะ ตั้งแต่กี้กูงาม เขาว่าเด้ แต่เดี๋ยวนี้ยังเข้าใจว่างามอยู่เด้ นี่คือมันบ่ยอมรับ จักบ่ มันบ่ถิ่มออก มันบ่ถิ่มออกจากความยึดมั่นถือมั่นที่ความรู้สึกที่เคยเป็น เป็นหยัง เป็นสาว เป็น 20 ปี เลยหาแนวมาย้อมไว้ ลองบ่ย้อมเบิ่งแหม ขาวชมพูอยู่เนาะ จั่งซั้นแหละ นี่คือมันบ่ยอมรับ ถ้ามันยอมรับในความเป็นอนิจจัง ในความเป็นอนัตตาของมันเอง มันบ่ทุกข์ดอก ทุกข์มันก็ทุกข์แต่ร่างกาย ก็คือมันเจ็บปวดนั่นแหละ ทุกข์ทางใจบ่มีดอก มันบ่เป็นปกติ มันพิการ คือมันเจ็บมันปวด เอิ้นว่าพิการ บ่แม่นแขนขาขาดเด้ จั่งซั้น ธาตุกำเริบ ไปจั่งซี้นะ มันบ่เป็นปกติของมัน เลยเอิ้นว่ากำเริบ มันไข้ มันป่วยจั่งซี้นะ ฉะนั้น แนวทางแห่งปัญญา คือการพิจารณาในอนิจจัง ทุกขัง อนัตตานั่นแหละ ทุกสิ่งทุกอย่าง สำหรับบุคคลที่นอนบ่หลับ เอิ้นว่าในสภาวะของจิตตื่น นอนจนว่าเมื่อยล้า เมื่อยแข้ง เมื่อยขา ปานใดก็ซ่างมันบ่หลับ นั่นคือสภาวะแห่งจิตตื่น มันต้องการพิจารณาเด้นั่น วิปัสสนานั่นแหละ หรือว่าเว้าว่าบาลีคันแปล มันต้องการพิจารณาให้มันเห็นความเป็นอนิจจัง ให้มันเห็นความไม่เที่ยงแท้แน่นอนของทุกสรรพสิ่ง ของร่างกายเจ้าของน่ะ บ่อยากให้ออกไปอย่างอื่นดอก ถ้าพิจารณาร่างกายเจ้าของ ฮู้แล้วว่าเป็นของที่ ที่บ่เที่ยงแท้แน่นอน เป็นของบ่อาจสามารถบังคับได้ เมื่อบ่อาจสามารถบังคับได้ เฮาก็ต้องปล่อยมันตั๊ว ถ้าบ่ปล่อยเจ้าก็ทุกข์อยู่หั่นแหล้วเนาะ นั่นแหละ เป็นของเกิดขึ้น เป็นของดับไปเนี่ย อนิจจังกับอนัตตาติดกันอยู่เด้อ มันรวดเร็วขนาดนั้นแหละ ติดกันอยู่ แม่นร่างกายก็อนิจจังอนัตตาอยู่ตลอดเด้ ลมหายใจเข้าเป็นอนิจจัง ลมหายใจออกเป็นอนัตตา บ่ซั่น นี่แหละ เป็นอนิจจังอนัตตาอยู่ตลอดเวลา มันเร็วขนาดนั้น สิไปว่าหยังกับจิต คือความคิดที่มันไหลไปต่างๆ นานาสารพัด สิคิดอยู่อันใดอันเดียวก็บ่ได้ มันก็คิดไปสารพัด นั่นแหละ สภาวะจิตตื่นทั้งหลายพยายามคิดถึงในอนิจจังของร่างกาย และอนัตตาของร่างกาย เพิ่นจึงมีวิธีแนวคิดต่างๆ นานาสารพัด อันเป็นเครื่องอยู่นั่นเอง อันเป็นเครื่องพิจารณานั่นเอง คือพิจารณาเรื่องของกาย พิจารณาอาการ 32 หรืออาการ 42 ก็ว่าไป คนบ่ค่อยรู้จักปานใดดอก อาการ 42 เป็นหยัง ตอนคนเฮาบ่ทันได้ตายนี่ มันมีอาการ 42 แต่ว่าถ้าพิจารณาโดยธาตุอันเป็นของแข็งที่เห็นง่าย จั่งซี้ เพิ่นเรียกว่าอาการ 32 มีเกสา โลมา นขา ทันตา ตะโจ จัง มังสัง นะหารู ไล่เข้าไปเรื่อย ธาตุน้ำเท่าใด ธาตุน้ำ 12 ธาตุดินเท่าใด ธาตุดิน 20 เลยเอิ้นว่า 32 ถ้าคนบ่ทันตายเด้ ธาตุลมมีเท่าใด จั่งซี้ ที่มันหุ้มห่อในกายอยู่มีหก ธาตุไฟมีสี่ เลยเอิ้นอาการ 42 นี่ ไล่ไปจนว่าฮอดมันตายพุ้น คนเฮาตายแล้วเป็นจั่งใด ลมขาดก่อนเนาะ ธาตุลมขาดก่อน ธาตุไฟขาดทีหลัง ธาตุน้ำจั่งค่อยๆ เปื่อยไป ธาตุดินจั่งค่อยๆ สลายไป จั่งซี้ คิดไปคิดมา คิดมาคิดไปอยู่หั่น จนว่ามันถิ่มไปเบิดนั่นแหละ หรือสิลึกล้ำเข้าไปอีก ในการนับเส้นผม ในการนับโครงกระดูกเจ้าของ นับกระดูกได้ทั้งเบิดเท่านี้ ทั้งเบิดเท่านั้นก็ว่าไป นับแข้วเจ้าของเบิ่งดู แข้วจะมีจักเล่ม ยายนวลจันทร์ ตอนนี้มันเหลือจักเล่มตอนนี้ ลืมนับ เป็นจั่งซั่นแหล้ว คนลืมโต ฮู้จักบ่ คนบ่อยู่ในเจ้าของ อยู่แต่นำผู้อื่น นั่นแหละ แข้วโดยปกติมันน่ะ พวกผู้หญิงมี 28 เล่มนะ จั่งซั่นแหละ นับเบิ่งเอา นั่นมันเป็นเครื่องอยู่ เพิ่นเอิ้นว่าอสุภกรรมฐานมั่ง เพิ่น 10 อย่างนั่นแหละ อสุภกรรมฐาน 10 อย่าง โดยนับกระดูกมั่ง โดยนับเส้นเอ็นมั่ง เส้นเอ็นมีประมาณโดย 300 เนาะ บ่จัก กระดูก 300 เอ็นใหญ่ 900 เนาะ เอ็นน้อย 9,000 เด้เนาะ เส้นเลือดนั่นล่ะ เอ็นน้อยนั่นล่ะ 9,000 เส้น เอ็นใหญ่ เอ็นที่เป็นมียางขาวทางในนี่ แต่ว่าเฮาปาดออกมาคือเฮาเห็นเอ็นไก่นั่นแหละ เป็นขาวๆ นั่น ของเฮาก็คือกัน 300 เอ็นน้อยคือเส้นเลือดต่างๆ นานาที่เป็นฝอยๆ นั่นแหละ ไปจั่งซั้น หรือสิแล่นเข้าไปในโพรงกระดูกข้างในนี่ ถ้าบ่ทันเคยเห็นก็นึกคิดจินตนาการเอาซะก่อน นั่นแหละโยนิโสมนสิการ การนึกเห็นเอาซะก่อนนั่นแหละ นี่เพิ่นให้พิจารณาในกายมากที่สุด ถ้าพิจารณาในกายแตกละเอียดเรียบร้อยแล้ว พิจารณาในเวทนาบัดนี้ เวทนาคือความรู้สึกนั่นแหละ ความรู้สึกสิเป็นอันเดียวหรืออันหนึ่งก็บ่เป็น เพิ่นว่า ความรู้สึก หรือสิพิจารณาให้มันเป็นอนิจจัง เป็นอนัตตาทั้งเบิดนั่นแหละ เป็นสิ่งที่บ่ควรยึดมั่นถือมั่น เป็นสิ่งที่คือคนหลงใหลเข้าใจผิดว่าเป็นตน เป็นโต เป็นอาตมัน เป็นของเจ้าของเอง แท้ที่จริงมันบ่เป็นเลย จั่งซี้นะ พิจารณาให้มันถิ่มให้มันคลายนั่นแหละ อิหยังก็ดี เพื่อสิคลายออกจากความยินดี ความพอใจ ในความยึดมั่นถือมั่นในกายเขากายเรา ทีแรกเฮายึดกายเราล่ะ ทีแรกเนาะ ใหญ่ขึ้นบัดไปมักผู้นั้นไปมักผู้นี้แล้ว ไปยึดกายผู้อื่นเด้บัดนี้ แม่นว่าซั่น ตั้งแต่กี้แต่งตัวแยงซ้ายแยงขวา เบิ่งก้นเบิ่งหลังอยู่หั่นล่ะเนาะ แต่งตัวได้ซั่น ป้องแป้ง ป้องแป้งนะ ทาปากทาตา ย้านเขาบ่มัก ก็อยากมักเขานั่นแหละ อยากได้เขา ผู้สาวกู ผู้บ่าวกู แม่นบ่ล่ะ เบิ่งดูหั่น มันหลงออกไปเอาผู้อื่นอีก ไปยึดร่างกายผู้อื่นอีก ไปยึดขันธ์ห้าผู้อื่นอีก ขันธ์ห้าเจ้าของก็ยังบ่ทันได้รู้อยู่ ยังไปยึดขันธ์ห้าผู้อื่นอีก บัดนี้มาได้กันแล้วก็ไปยึดขันธ์ห้าลูกอีก เท่าใดคนก็ยึดเท่านั้นขันธ์แหละ เนาะ บัดนี้ได้หลานมาก็ยึดของหลานไปอีก บ่แม่นแต่ขันธ์ห้าของคนเด้ บัดนี้มีสัตว์เลี้ยงก็ไปยึดขันธ์ห้าสัตว์เลี้ยงอีก ธรรมดาเด้เนาะ อุ้ย แยบคายแท้ กิเลสตัณหา ตัณหา 108 เห็นบ่ล่ะ คือเทียบมันแหละ กิเลสตัณหา ปานดุจดังว่าท้องฟ้า ภาวนาทอปลายเข็มนี่สิเอาอรหันต์แล้ว ภาวนาทอปลายเข็มนี่ เอา เทียบเวลาเบิ่งดู มื้อหนึ่ง 24 ชั่วโมง ตัดสินได้ชั่วโมงบ่ บ่ นั่น จั่งซั่นแหล้ว สิไปเทียบว่าจั่งใดอีกซั่น กิเลสดุจดังว่าท้องฟ้าแหม ภาวนาทอปลายเข็มจิ้มเข้าไปส่ำนี้แนะ สะเทือนย้อนบ่บุ จั่งซั่นแหละ ฉะนั้นจึงให้ทรงฌาน การทำงานกับการทำบุญเป็นหนึ่งเดียวกันได้ เพราะใจเฮามันสงบ มันเย็น มันดับจากความเร่าร้อนแล้วนะ มันเป็นบุญแล้ว ก็เรียกว่าบุญที่ทำง่ายที่สุดคือการภาวนานั่นแหละ และมีอาการปีติเกิดขึ้นไปพร้อม เป็นเครื่องยืนยันว่าเฮาอยู่ในฌาน ผูกมัดรัดมันเข้าไว้ เป็นเครื่องจับดัก ดักความคิด บ่ให้มันคิดออกไปในสิ่งที่เฮาฮู้เฮาเห็น มันก็ชินเข้าเรื่อย ชินเข้าเรื่อย ในขณะที่เฮาปฏิบัติอยู่ในหั้น มันก็ละอยู่ในหั้นแล้ว มันบ่อยากได้หยังดอกตอนนั้น ตอนพุทโธ พุทโธ พุทโธ มีอาการปีติของไผของมันขึ้น มันบ่อยากได้หยังดอก ย้านมันหาย จักบ่ ก็เลยต้องประคองไว้ จึงมีวิธีภาวนากับเอาอาการปีติมาเป็นเครื่องรัดกุมไว้อีก เอิ้นว่าสติกับสัมปชัญญะ มันอยู่ในกัน สติคือความนึก พุทโธ สัมปชัญญะคือรู้สึกตัว มันอยู่หม่องนี้ เป็นเครื่องดัก เป็นเครื่องกรอง กรองกิเลส กรองความคิดปรุงแต่งต่างๆ นานาที่มันสิไหลเข้ามานั่นแหละ ถ้าย้านมันหาย พวกเจ้าก็ภาวนาไว้ จับอาการปีติไว้ล่ะ เฮ็ดไปเฮ็ดมามันเป็นของมันดอกนะ แต่ว่าล่ะ ไป พอเมือ